वेलकम स्टूडेंट्स, फिर से हमारी कक्षा के लिए 10वीं कक्षा दूसरे पार्ट के लिए आप सबको फिर से स्वागत है। हम पिछले कक्षा में ईदगाह पार्ट के बारे में मैंने कहा था और इस ईदगाह पार्ट में हमने उन्मुखीकरण के बारे में सुना था और उद्देश्य, विधा विशेष, लेखक परिचय, विषय प्रवेश, इन सब के बारे में मैंने कहा था। और ईदगाह इस पार्ट का कहानीकार है प्रेमचंद है। और कहानी, कहानी माने क्या है? कह आनी, कह माने जो हम कहते हैं सुंदर ढंग से कहते हैं। ఏదైనా ఒక విషయాన్ని అందంగా వర్ణించి చెప్పటమే ఒక కథగా మనం చెప్పుకోవడం జరిగింది। మార్మిక్ ప్రేమ దర్శాయా గయా హై ఇస్ పార్ట్ మే మార్మిక్ కనబడనటువంటి ఒక ప్రేమ, ఒక నాయనమ్మకి మనవడికి ఉన్నటువంటి ప్రేమని చక్కగా ఈ లెసన్ లో మనకి చూపించడం జరిగింది। ఓకేనా? ఇప్పుడు టెక్స్ట్ బుక్ చూసి మనం చక్కగా లెసన్ చెప్పుకుందాం। विषय प्रवेश में मैंने कहा था प्राचीन काल से ही नैतिक मूल्य भारतीय जीवन के प्रतिबिंब रहे हैं। इनके रूप हर भारतीय में समा हुए हैं। हम अपने बुजुर्गों का बड़ा ध्यान रखते हैं, जैसे इस कहानी में दर्शाया गया है। ये पाठम लो चेप्पिन विधंगा मन पेद्दवाळ्नि एला चूसुकुंटामु, एला गौरविस्तामु, अदि मन भारतीय जीवन विधानंलोने अंदरिकी इमिडिपोयिंदि अनि चेप्पडं जरिगिंदि। फस्ट विषय प्रवेश लो ఇప్పుడు చూడండి, లెసన్ స్టార్ట్ చేస్తున్నాం చూడండి। ఫస్ట్ పారాగ్రాఫ్ లో ఫస్ట్ లైన్ చూడండి, రంజాన్ కే పూరే 30 రోజుల కే బాద్ ఆజ్ ఈద్ ఆయి హై। రంజాన్ కే, రంజాన్ మాసము పూరే మొత్తం, 30 అంటే 30 అన్నమాట, 30 రోజుల కే బాద్ 30 రోజుల తర్వాత ఆజ్ ఈద్ ఆయి హై, ఆ రోజు ఈద్ పండుగ। ఆజ్ అంటే ఈ రోజు అని వాళ్ళు చెప్పుకుంటున్నారు అన్నమాట, ఈ రోజు ఈద్ పండుగ వచ్చింది। कितना मनोहर, कितना यंत मनोहर, मनह प्लस हर मनसनी दोंगिलिंचडम अन्नमाट, अंटे अट्रैक्टिव गा उंदी वातावरणम अंता। कितना सुहावना, प्लेजेंट, सुहावना अंटे प्लेजेंट अन्नमाट। कितना सुहावना प्रभात, प्रभात अंटे मॉर्निंग, एर्ली मॉर्निंग अन्नमाट, चक्कगा वातावरणम अंता कूडा एंतो हाईगा उंदी। वृक्षों पर, चेट्ल मीद कुछ अजीब हरियाली है, अजीब चप्पलेनटुवंटि अंदम, अपच्चगा हरियाली अंटे पच्चदनमंट, पच्चदनमंता निंडिपोयिंदि। खेतोमे पोलाल्लो कुछ अजीब रौनक है, रौनक अंटे कांति, रौनक माने कांति, अजीब रौनक है। आसमान पर कुछ अजीब लालिमा है, आकाशमंता कूडा चक्कटि एरुपु रंगुतो उंदि। आज का सूर्य देखो, इंका आ रोज सूर्युडु एला उन्नारट, कितना प्यारा, एंतो मुद्दुगा उन्नारु, कितना शीतल है, इंका चल्लगा उन्नट, सूर्युडु सामान्यंगा वेडिगा उंटारु कानी इक्कड चल्लदनानि चूपिस्तुन्नाडु सूर्युडु अनि चेप्तुन्नारु। मनो, मनो अंटे मनम अला अनुकोवालि, एंटदि संसार को ईद की बधाई दे रहा है, प्रपंचानिकि ईद योक्क शुभाकांक्षलु चेप्तुन्नट्लुगा उन्नाडु। ईदगाह जाने की तैयारियां हो रही है, अंदर ईदगाह वेल्डानिकि, ईदगाह अंटे असलु नमाज चेसुकुनेटुवंटि प्लेस अन्नमाट, एक्कडैते मुसलमान भाई जहां नमाज करते हैं उसको ईदगाह कहते हैं। जैसे हिंदू लोग देवालय कहते हैं वैसे ईदगाह जाने को तैयारियां हो रही हैं, एयरपोर्टलन्नी जरुगुतू उन्नायि। इकड मन की क्वेश्चन एमेस्तारंटे, रमजान में मौसम कैसा है, रमजान का दिन, ईदगाह उसका दिन कैसा है, उस दिन कैसा है अनि अडुगुतारन्नमाट। सेकंड पैरा लो चूडंडि, लड़के सबसे ज्यादा प्रसन्न है, अंदर कन्ना एक्कुवगा एवरो हुषारुगा उन्नारु मोग पिल्ललु। लड़के सबसे ज्यादा, ज्यादा अंटे एक्कुव, प्रसन्न है, संतोषंगा उन्नारु। बार बार माटी माटी की जेब से, जेब नुंडी खजाना निकल कर, खजाना डब्बुलु, खजाना अंटे मनी अन्नमाट, निकाल कर तीसी गिनते हैं, लेक्क पेड़तू उन्नार, माट माट की जेब लो उन्ने डब्बुल तीसी लेक्क पेड़कोंटू उन्नार। महमूद गिनता है, महमूद अने पिल्लवाड लेक्क पेड़तुन्नाड, एक दो दस बारह इला लेक्क पेड़कोंटू वेल्तुन्नाड। उसके पास बारह पैसे हैं, उसके माने किसके पास, महमूद के पास, महमूद के पास बारह पैसे हैं, बारह अंटे एन्नी, पन्नेंडु पैसलु अन्नमाट। मोहसिन के पास पंद्रह पैसे हैं, मोहसिन दग्गर पंद्रह, पंद्रह अंटे पदिहेनु पैसलु उन्नाई।
इनसे अनगिनत चीजें लाएंगे, अनगिनत अनकाउंटेबल लेक्क पेट्टलेनि वस्तुल नेनु कोनुक्कुंटा अंटे नंबर आफ् ऐटम्स ऐ विल बै अनि चेप्पि चेप्तुन्नाडु अन्नमाट। खिलौने, मिठाइयां, बिगुल, गेंद और न जाने क्या क्या एवं कुंटारट। खिलौने आट बोम्मलु, मिठाइयां स्वीट्स, बिगुल अंटे विजिल्स, गेंद अंटे बॉल्स और न जाने क्या क्या इंका नेनेवें कुंटानो। और सबसे ज्यादा प्रसन्न है अंदर कन्ना एक्कुवगा चाला संतोषंगा उन्नवाट ओक पिल्लवाडु हामिद। हामिद अने पिल्लवाडु चाला संतोषंगा उन्नाडु। वह मरि अतनु एटुवंटि पिल्लाडु भोली सूरत का अमायकत्वं फेस गलिगिनटुवंटि चार पांच साल का ओक नालुगैदु संवत्सराल गलिगिन दुबला पतला बक्कपलचगा उन्नटुवंटि ओक पिल्लवाडु अन्नमाट। उसका पिता आ पिल्लवाड़ योक्क तंड्री गत वर्ष लास्ट इयर गत अंटे गड़िचिपोयिना अनर्थम अन्नमाट। लास्ट इयर वर्ष अंटे संवत्सरम हाइजे की बेंट हो गया एदो ओक जबो किसी महामारी के कारण वह मर गया है और मां न जाने और उसकी मां भी क्यों पीली पड़ती गई और एक दिन वह भी परलोक सिधर गई। तेलियकुंडाने आमे चाला पक्क पलचगा अयिपोतू रोज रोज की परलोक सिधर गई। परलोक सिधर जाना माने मर जाना। आमे कूडा चनिपोयिंदन्नमाट। किसी को पता ना चला कि एवरिकी तेलियने लेदो आखिर अचानक यह क्या हुआ असल वाल इंट्लो एं जरिगिंदी एंटी अनेदी एवरिकी तेलियलेदु। वेंट वेंटने तंड्री अंदरू कूडा चनिपोवडम जरिगिंदी। तंड्री तल्ली इद्दरू कूडा चनिपोयारन्नमाट। अब हामिद अपनी दादी अमीना की गोदी में सोता है। मरी पिल्लवाड़ इप्पुडु एवरि दग्गर उंटुन्नाडु अपनी दादी वाळ्ळ नायनम्मैनटुवंटि अमीना की गोदी में लैप अन्नमाट ओडिलो पडुकुंटू उन्नाडु। दादी अम्मा हामिद से कहती है कि वाळ्ळ नायनम्मा हामिद की चेप्तुंदी एमनि उसके अब्बा जान वाळ्ळ नान्नगारु अब्बा जान अंटे तंड्री अन्नमाट रूपये कमाने गए हैं డబ్బులు సంపాదించడానికి వెళ్ళారు అమ్మీ జాన్ మరి వాళ్ళమ్మ అల్లాహ్ మియాకి ఘర్సే అల్లాహ్ మియా భగవంతుని దగ్గర నుండి మియా అంటే మామయ్యలాగా చెప్తున్నారన్నమాట ఘర్సే ఉస్కే లియే బహుత్ సీ చీ అచ్చీ చీజే చాలా మంచి బహుమతులు తీసుకురావడానికి వెళ్ళింది ఆశాతో బడీ చీజ్ హే మరి ఆశ అనేది చాలా గొప్పది కదా మరి వాళ్ళ నాయనమ్మ చెప్పింది కదా అమ్మా నాన్న ఖచ్చితంగా వస్తారని ఆ ఆశతో బతుకుతున్నాడు అన్నమాట ఆ పిల్లవాడు హామిద్ కే పావ్ మే జూతే నహీ హై హామిద్ కే పావ్ మే పావ్ అంటే పాదాలు అన్నమాట జూతే నహీ హై చెప్పులు కూడా లేవు సిర్ పర్ ఏక్ పురానీ టోపీ హై తల మీద ఒక పురానీ అంటే ఏదో పాత పడిపోయినటువంటి ఓల్డ్ అన్నమాట ఒక టోపీ ఒకటి ఉంది జిస్కా గోటా కాలా పడ్ గయా హై దాని పైన అంతా కూడా నల్లగా కాలా అంటే నల్లగా అయిపోయింది మొత్తం ఫిర్ బి వహ్ ప్రసన్న హై అయినా కూడా తను చాలా సంతోషంగా ఉన్నాడు అభాగిన్ అమీనా ఆ వాళ్ళ నాయనమ్మ ఏం చేస్తుందిట అప్ని కోటరీ మే బయటే ఆ చిన్న గుడిసె అన్నమాట కోటరీ అంటే చిన్న గుడిసెలో కూర్చుని బేటి రో రహీ హై చాలా ఏడుస్తూ ఉంది ఎందుకు ఏడుస్తుంది వాళ్ళ నాయనమ్మ ఎందుకు ఏడుస్తుంది పిల్లాడు చాలా సంతోషంగా ఉన్నాడు కానీ నాయనమ్మ ఎందుకు ఏడుస్తుంది ఆజ్ ఈద్ కా దిన్ హై ఇక్కడ మనం చెప్పుకున్నాం కదా ఆజ్ ఈద్ కా దిన్ హై అని పైన అలా మరి ఈద్ రోజు ఆ పండుగ ఈద్ పండుగ రోజు ఔర్ ఉస్కే ఘర్ మే దానా తక్ నహీ హై మరి వాళ్ళ ఇంట్లో కనీసం ఒక తిండి గింజ దానా అంటే ఒక గింజ కూడా లేదు వండుకోవడానికి లేకిన్ హామిద్ కానీ హామిద్ ఉస్కే అందర్ ప్రకాశ్ హై తన లోపల చక్కటి వెలుగు ఉంది బాహర్ ఆశాకి కిరణ్ బయట చక్కటి ఆశ అనేటువంటి కిరణాలు వ్యాపిస్తూ ఉన్నాయి అతని చుట్టూత హామిద్ భీతర్ జాకర్ దాదీసే కహతా హై లోపలికి వెళ్ళి భీతర్ అంటే లోపలికి అన్నమాట లోపలికి వెళ్ళి వాళ్ళ నాయనమ్మతో చెప్తాడు వాళ్ళ నాయనమ్మ లోపలికి వచ్చి ఏడుస్తుంది కదా ఏం చెప్తాడు వాళ్ళ నాయనమ్మతో తుమ్ డర్నా నహీ అమ్మా నువ్వేం భయపడొద్దు మే సబ్సే పెహ్లే ఆవుంగా నేనందరికన్నా ముందు వస్తాను బిల్కుల్ నా డర్నా అస్సలు నువ్వు భయపడొద్దు అని ఆ పిల్లవాడు వాళ్ళ నాయనమ్మకి ధైర్యం చెప్తున్నాడు ఎక్కడైనా పెద్దవాళ్ళు చిన్నపిల్లలకి ధైర్యం చెప్తారు కానీ ఈ చిన్నపిల్లవాడు వాళ్ళ నాయనమ్మకి ధైర్యం చెప్తున్నాడు అన్నమాట తర్వాత పారాగ్రాఫ్లో చూడండి అమీనా కా దిల్ కచోట్ రహా హే కచోట్నా దిల్ కచోట్నా మనే దుఃఖిత్ హోనా యాదికే దిల్ కచోట్నా దుఃఖిత్ హోనా గాంవ్ కే బచ్చే అప్నే పితా కే సాత్ జా రహే హే
మరి ఆ ఊళ్ళో ఉన్న పిల్లలందరూ కూడా వాళ్ళ తండ్రితో కలిసి వెళుతున్నారన్నమాట. హామిద్కా అమీనా కే సివా కౌన్ హే, మరి హామిద్ అనే పిల్లవాడికి అమీనా కాకుండా కే సివా అంటే కే అలావా అనమాట ఎవరున్నారు. బీట్ మే బచ్చా కహీ కోగయాతో, బీట్ అంటే సమూహ్, ఈ గుంపులో పిల్లవాడు కనుక ఎక్కడికైనా కోగయా అంటే తప్పిపోవటం అనమాట. క్యా హోగా ఏం జరుగుతుంది, తీన్ కోస్ కైసే చలేగా, ఈ 3 కిలోమీటర్ల దూరాన్ని ఎలా నడవగలడు. కైసే పైరో మే చాలే పడి జాయంగే, చాలే అంటే చిల్లులు అనమాట, అంటే బుడిపులు వచ్చేయడం, బాగా ఎండలో నడిచామనుకోండి కాళ్ళంతా ఎర్రగాయిపోయి ఉబ్బిపోయినట్లు అవుతాయి కదా అలా అనమాట. చాలే పడి జాయంగే, జూతే బీతో నెహి హే, కాళ్ళకి చెప్పులు కూడా లేవు. వహ తోడీ దూర్ చల్కర్, పోనీ కొంచెం దూరం వెళ్ళి ఉసే గోధీ లేలేగి, లేకిన్ వహా లోటే సివయ్యా కౌన్ పకాయేగా, మరి అక్కడి నుంచి తిరిగి వచ్చేప్పుడు ఎవరు తనకి చేస్తారు. ఇప్పుడు పోనీ చిన్నపిల్లవాడు కదా అని చెప్పి ఆ పిల్లవాడితో పాటు వాళ్ళ నాయనమ్మ కూడా వెళ్ళిందనుకోండి, మరి ఇంటికి వచ్చేసరికి తినడానికి ఏమైనా ఉండాలి కదా, అవి ఎవరు తయారు చేస్తారు. పైసే హోతేతో డబ్బులే కనుక ఉండి ఉంటే, లౌట్టే లౌట్టే తిరిగి వస్తూ వస్తూ సారీ సామాగ్రి జమా కర్కే, మొత్తం సామానంతా చక్కగా రెడీ చేసుకుని ఝట్పట్ బనాలేతి, నిమిషంలో తయారు చేసేదాన్ని. కొన్ని డబ్బులు ఉన్నాయనుకోండి ఏం చేస్తుంది, ఇంటికి వస్తూ వస్తూ ఆ సామాన్లన్నీ తెచ్చుకుని చక్కగా వండించుకునేది అనమాట, అన్నీ వండేసి పిల్లవాడికి పెట్టేది. యహాతో చీజే జమా కర్తే కర్తే ఘంటో లగేంగి, మరి ఇక్కడ చూస్తేనేమో ఆ డబ్బులు పోగు చేసుకోవాలంటే కొన్ని గంటలు పడతాయి కదా, అందుకని చెప్పి అక్కడ ఆమె కొంచెం కంగారు పడింది అనమాట. గాంసే మేలా చలా, అక్కడ ఊరి నుంచి మేలా చలా ఒక గుంపు బయలుదేరింది. ఔర్ బచ్చుం కే సాత్, ఆ పిల్లలతో పాటుగా హామిద్ జా రహాత, హామిద్ కూడా వెళ్తున్నాడు. షహర్ కా దామన్ ఆగయా, మొత్తానికి ఆ షహర్ ఆ పట్టణం వచ్చేసింది, వాళ్ళు ఈద్గా వెళ్ళే ప్రాంతానికి ముందు ఉన్నారనమాట. సడక్కే దోనో ఓర్, ఆ రోడ్డుకి రెండు వైపులా అమీరోంకే బగీచే హే, ఉన్నవాళ్ళ యొక్క బాగా పెద్ద పెద్ద ధనవంతుల యొక్క బగీచా తోటలు ఉన్నాయి. బడి బడి ఇమారతే, పెద్ద పెద్ద కట్టడాలు ఉన్నాయి. అదాలత్ కోర్టులు ఉన్నాయి, కాలేజెస్ ఉన్నాయి, క్లబ్ ఘర్ ఆది ఇవన్నీ కూడా ఉన్నాయన్నమాట. దిఖాయి దేనే లగే, ఈద్గాహ్ జానే వాళ్ళకి టోలియా నజర్ ఆనే లగే, ఈద్గాహ్ వెళ్ళే వాళ్ళ యొక్క టోలియా అంటే పల్లకీలు అనమాట, అవి కూడా కనిపిస్తూ ఉన్నాయి. ఏక్ సే ఏక్ భడ్కీలే వస్త్ర పెహనే హుయే హే, భడ్కీలే భడ్కీలే అంటే ఎంతో అందమైన దుస్తులు వేసుకున్నారు, ఒకళ్ళని మించి ఒకళ్ళు అందమైన దుస్తులు వేసుకున్నారు. సహసా ఈద్గాహ్ నజరాయి, మొత్తానికి ఈద్గాహ్ కనబడింది అనమాట. ఔర్ ఉసీకే పాస్, అక్కడే ఈద్గా మేళా, ఒక సంత కూడా అక్కడ చుట్టుపక్కల ఏర్పాటు చేశారు. అంతే కదా, ఎక్కడైనా మనం ఏమైనా జాతరలు అవి జరుగుతున్నప్పుడు ఆ చుట్టుపక్కల కొన్ని కొట్లు అవి పెట్టడం జరుగుతుంది కదా, అలాంటిది అనమాట. నమాజ్ పూరే హోతే హి సబ్ బచ్చే మిఠాయి ఔర్ కిలోనోకి దుకాణం పర్ ధావా బోల్ దేతే హే, ఆ నమాజ్ పూర్తవంగానే సబ్ బచ్చే అందరి పిల్లలు కూడా మిఠాయి చక్క స్వీట్ షాప్ ఔర్ కిలోనోకి దుకాన్ బొమ్మల షాపుల దగ్గర ధావా బోల్ దేనా, ధావా బోల్ దేనా అని ఆక్రమణ కర్నా, మొత్తానికి దాన్ని చుట్టుముట్టేశారనమాట. హామిద్ దూర్ కడా హే, హామిద్ చాలా దూరంగా నిల్చుని ఉన్నాడు. ఉస్కే పాస్ కేవల్ 3 పైసే హే, తన దగ్గర కేవలం 3 పైసలే ఉన్నాయి, ఎందుకంటే వాళ్ళు చాలా లేని వాళ్ళు కదా, కేవలం 3 పైసలు ఉన్నాయన్నమాట. మొహసిన్ భిష్టి ఖరీద్దా హే, ఈ మొహసిన్ అనే పిల్లవాడు భిష్టి ఖరీద్దా హే, మెహమూద్ సిపాయి, మెహమూద్ అనేవాడేమో సిపాయి బొమ్మ, నూరేమో వకీల్ అనేటువంటి బొమ్మ, సమ్మీ ధోబిన్, ధోబిన్ అంటే బట్టలు ఉతికే వాళ్ళ బొమ్మ, చాకలి బొమ్మ, ఇలాంటివన్నీ కొనుక్కుంటాము అని చెప్పి చెప్పారనమాట. ఒక్కసారి మీరు కూడా టెక్స్ట్ బుక్ తీసుకొని స్లోగా ఇలా రీడింగ్ చేస్తూ చూసుకోండి, ఓకేనా. నెక్స్ట్ క్లాస్లో మళ్ళీ మనం నెక్స్ట్ పాయింట్తో కలుసుకుందాం.